이번에 나갈 돈 다시 한번 보도록 하겠습니다. 우리 원장님, 이정춘 원장님, 이번 행사에 참고를 해주고 계셨는데요. 소리 없이 진행을 잘 해주셔서 이제 넘어가 보겠습니다. 396번! 396! 어때? 거기 있습니다. 축하드립니다. 자, 이번에는 4골! 4골 나갑니다. 4골! เธอจะเป็นเจ้าชูจังในแฟนเท่าไหร่ 아, 예. เงินที่กว่าที่เขามีนา 그렇죠. 네. 전부 나도 아유. 525번! 525번! 네, 저 뒤에 계십니다. 축하드립니다. 우리 김재준 대장님, 이왕 여기까지 오셨는데, 그래도 오늘 오신 분이 혹시 안 오신 분이 있으니까 축하 인사 말씀 들어보도록 할게요. 제가 노래도 좀 시켜야 되는데, 시간이 없어요. 예. 네, 안녕하세요. 김재준입니다. 이렇게 한번 가져주신 사모님 여러분, 정말 고맙습니다. 오늘 마무리 잘 하시고 해마다 행복한 마음 담아주시고 하실 때또 건강하세요. 고맙습니다. 감사합니다. 예. 아주 꽃감 축제를 옛날부터 양천면 대장이 되어 계시면서부터 추려온 분이라서 조용하게 이번에 이렇게 준비를 해주셨고요. 우리 진짜 본위원장님이 전체적인 책임을 맡아서 너무 수고가 많으셔서 처음 시작할 때부터 지금 살이 좀 몇 킬로 빠진 것 같아요. 내가 볼 때 너무 수고가 많으셔서요. 제가 좀 죄송한 생각이 들 정도인데 우리 본위원장님 너무 수고 많으셨습니다. 자, 이번에 오셔서 추첨을 해볼 수진위원장님 현용원 수진위원장님 오셔서 자전거 뽑도록 하겠습니다. 자전거. 내가 자전거 대야 되겠다 막 이렇게 생각하고 계시겠죠. 우리 위원장님 손으로 여러분들 누구한테 하실 건가 자전거 뽑아보도록 하겠습니다. 자전거 세대인데요. 제가 제 마음대로 두 대만 뽑고 우리 시장님 아직까지 안 가고 계신 것 같아요. 시장님한테 자전거도 뽑고 테레비도 뽑고 이렇게 하도록 하겠습니다. 두 대만 뽑아주세요. 예, 현용현 우리 추진위원장님